సో ఫ్రెండ్స్, డెమో చూసారు కదా, చాలామంది మన సబ్స్క్రైబర్స్ దీవాళీ కమింగ్ సూన్ వీడియో చేయి బ్రో అని అడుగుతున్నారు. సో అందుకోసమే వీడియో చేసిన. సూపర్ వచ్చింది ఫ్రెండ్స్. సో హెచ్డి ఫొటోస్ ఉంటే ఇంకా బాగా కనిపిస్తుంది. సో నా దగ్గర అంత హెచ్డి ఫొటోస్ లేవు కాబట్టి వీడియో అంత క్వాలిటీలో కనిపిస్తలేదు. హెచ్డి ఫొటోస్ పెట్టుకోండి, సూపర్ అంటే సూపర్గా వస్తుంది వీడియో. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ కమింగ్ సూన్ అని ఉంటుంది. సో ఇక్కడ గ్యాప్ ఉంటుంది, మళ్ళీ నవంబర్ 2023. సో ఇక్కడ హ్యాపీ దివాళీ 2023 అని ఉంటుంది. సో ఇక్కడ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ముందుగా 4 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో ఇక్కడ వరకు ఫొటోస్ యాడ్ చేసి ఇక్కడ లిరిక్స్ ఉంటుంది కదా, దీన్ని పైకి తీసుకెళ్ళండి, ఫోటో కన్నా పైకి. సో మళ్ళీ సెకండ్ దానికి కూడా సేమ్ ప్రాసెస్, దీన్ని కూడా ఇలాగే పైకి తీసుకెళ్ళండి. మళ్ళీ 9 మిల్లీ సెకండ్ 9 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర మళ్ళీ సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇక్కడ కూడా ఇలాగే యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ముందుగా లిరిక్స్ ఉంది కదా, ఫస్ట్ ఫోటో, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఎక్కడెక్కడ లిరిక్స్ ఉంటాయో అక్కడికి ఈ ఎఫెక్ట్ని పేస్ట్ చేసుకోవాలి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ సేమ్ సెకండ్ దానికి పేస్ట్. సో ఇప్పుడు ఫొటోస్ని గ్యాప్ ఇచ్చేసేయండి, మళ్ళీ లిరిక్స్కి పేస్ట్ చేసుకోండి. సో లిరిక్స్కి మాత్రమే పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 2 లిరిక్స్ ఉంటుంది. సో మళ్ళీ మధ్యలో ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకా ఇక్కడ 3 లిరిక్స్ వస్తాయి, పేస్ట్. సో పేస్ట్, మళ్ళీ దీనికి పేస్ట్. సో ఇక్కడ దాకా పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో ముందుగా ఇక్కడ 17 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఈ ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ 20 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇక్కడ 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. 1 2 3 ఫొటోస్ పేస్ట్ చేసి ఇక్కడ ఈ ఫొటోస్ని గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 25 సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ ఈ లాంగ్ ఫోటో పేస్ట్. 26 మిల్లీ సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర మళ్ళీ ఈ లాస్ట్ 2 ఫొటోస్ వదిలేసేయండి. సో ఈ 2 ఫొటోస్ని వదిలేసేయండి.
సో టైమింగ్ చూసుకోండి ఫ్రెండ్స్, టైం చూసుకొని మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో నుంచి పేస్ట్. సో ఇక్కడ కంటిన్యూగా 3-4 ఫొటోస్ ఉంటాయి కదా, కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటోని వదలకుండా కంటిన్యూగా. సో ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో ఇవి యాడ్ చేసుకున్నాం కాబట్టి వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇలా కంటిన్యూ ప్రాసెస్ మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, ఎక్కువ ఫొటోస్ ఉన్నాయి. నేను గ్యాప్ ఇచ్చి చేస్తున్నా, మీరు మాత్రం ఇట్లా కంటిన్యూగా ఇక్కడ వరకు చేసుకోండి. సో మధ్యలో ఈ ఫొటోస్ గ్యాప్ ఇచ్చి సో మళ్ళీ ఇక్కడ నుంచి సేమ్ ప్రాసెస్ కంటిన్యూగా ఈ మొత్తం ఫొటోస్ని ఇక్కడ వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి సో ఇప్పుడు ఇక్కడ నుంచి మళ్ళీ సేమ్ పేస్ట్. సో పేస్ట్ కంటిన్యూగా దీన్ని పేస్ట్ చేసుకుంటూ రావాలి. సో ఈ ఫోటో వరకు పేస్ట్ చేసి 2 ఫొటోస్ వదిలేసి మళ్ళీ లాస్ట్లో 2 ఫొటోస్ యాడ్ చేసుకుంటే కంప్లీట్. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, ఈజీగా అండ్ సింపుల్గా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.